ఈశ్వర నారాయణ వావ ఆతాళ భైరవ పాతాళ భైరవ పలిపుడా వావ రుద్రగిని కాళి వావ అందిపేయ వావ తందిపేయ వావ కైకడపేయ వావ ఇరందుపేయ వావ జలవిప్పు కాళయ వావ ఎదిరెట్టు పేయ వావ పుల పేరు కొండు పేయ వావ త్రియేరు పేయ వావ అసురగిని వావ సురగిని వావ దేవగిని వావ రామగిని వావ పేరు కొండు పేయ వావ త్రియేరు పేయ వావ అసురగిని వావ సురగిని వావ దేవగిని వావ రామగిని వావ యాస్తగిని వావ యాసగిని మండలను తలిదిగిని వావ యాస దిట్టి వరవరే స్వాకోం కైకరేలు కయ్యనోళ్ళ కై వీర నారాయణ వావ ఈశ్వర నారాయణ వావ ఆటాళ భైరవ ఆటాళ భైరవ బలిపుడాల వావ ఎదురిగిని కాళి వావ వరవుళ్ళ కై వీర నారాయణ వావ ఈశ్వర నారాయణ వావ ఆటాళ భైరవ పాతాళ భైరవ బలిపుడాల వావ రుద్రగిని కాళి వావ అందిపేయ వావ తందిపేయ వావ కైకడపేయ వావ ఇరందుపేయ వావ జలవిప్పు కాళయ వావ ఎదిరెట్టు పేయ వావ పుల పేరుకొండ వావ పేయ వావ పేయ వావ కైకడపేయ వావ ఇరందుపేయ వావ జలవిప్పు కాళయ వావ ఎదిరెట్టు పేయ వావ పుల పేరుకొండ పేయ వావ పేయ వావ అసురగిని వావ సురగిని వావ దేవగిని వావ రామగిని వావ యాస్తగిని మండల తలగిని వావ యాస్త దిచ్చి వరవర ఏ స్వాగం కైకడైలే అయ్యేరోళ్ళ కైవీర నారాయణ వావ ఈశ్వర నారాయణ వావ తాళ భైరవ పాతాళ భైరవ పలిపుడాల వావ రుద్రగిని కాళి వావ అందిపేయ వావ సందిపేయ వావ కైకడపేయ వావ ఇరందుపేయ వావ జలవిప్పు కాళయ వావ ఎదరెట్టు పేయ వావ పుడ పేరు కొండు పేయ వావ త్రియేరు పేయ వావ సురగిని వావ దేవగిని వావ రామగిని వావ యాస్తగిని వావ యాస్తగిని మండల వావ రుద్రగిని కాళి వావ అందిపేయ వావ సందిపేయ వావ కైకడపేయ వావ ఇరందుపేయ వావ జలవిప్పు కాళయ వావ ఎదరెట్టుపేయ వావ మంత్రం విద్యరు దారే స్వాగం నమతో మల్లిని సోమల్పితున్నాసే కామల్లని కామల్పితున్నాసే సిద్ధికునిపిస్తున్నాసే మే తుమ్ కాటుకునాత్రగుణ మంత్ర విద్యరుగల దక్షదేంద్రగే ఇరం కర్ణుతో సూందమలకన తుంగ వాజ్ఞామి హనబాయదన్మాకి మంత్ర విద్యరు దారే స్వాహ మోసిద వరవర దీని బుద్ధ మాలా విందపనే కరవత భాగే దేవతాయ క్రియా మరుహద్న ఇంటే వరంగో శ్రీ మణి భద్ర ఘటికే చంద్ర సూర్య విపుల కల్విక్షి కరవపతి కుతే దళ కరవర లే కరవర దేవ కరవర నీ కరవర కుమార కరవర ఈ కరవర వరవర వాడిగా రీరి యాస్య యాసని నీర సరును పాప తురిజి వారియా జయ జయ వరవర జకో రైరా బాంతో ఏ బంతా వరవర జకో యమపుర యమరాజు వన్ని దిని కీల పందమ అద్దమమ గన్నే మా బల వరవరింజ मागे जीवित रखिता पत्र काली माँ इसका हुआ मटवाल दे मागे पापड़ी कैसे हुए गुरु काली पत्र काली अम्मा बीसी अम्मा पुरी केर नान कट्टू पूटू हिर ना इंज बा क्या कपकर दूं रूबर दिगा सवल बिल अद मम कपकरवा देन्ने दिटिला वर इंजा रानमिन कुकुलागेनवा वालिया इंज बा किया कथ कर दो रूपर देगा सेवल बिल अद मम कप करवा देने दिट्ला वरवर इंजा ओम नमो रामगिनी अल्ले रुवंतोन्ने वरवा स्थानि करने रानमिन कुकुलागेनवा वालिया इंज बा किया कप कर दो रूपर देगा सेवल बिल अद मम कप करवा देने दिट्ला वरवर इंजा ओम नमो रामगिनी अल्ले रुवंतोन्ने वरवा स्थानि करने रानमिनी कुकुला गिनवा वालिया इंज बा किया कपकर दूं रूपर दिगा सेवल बिल अदमन कपकरवा देने दिटिला वरवर इंजा ओम नमो रामगिनी अल्ले रुवंतोर्ने वरवा स्थानि करने रानमिनी कुकुला गिनवा वालिया इंज बा किया कपकर दूं रूपर दिगा सेवल बिल अदमन कपकरवा देने दिटिला वरवर इंजा ओम नमो रामगिनी अल्ले रुवंतोर्ने बंता वरवर इंजा रो यम पर यम राज्यवाने गिनी किला बंद माता मगन्ने मा बला मरवरेंजा ओ अंगवरत मरवरेज कन्ने रेज धर मरवा खबर कुन्ने काल मरुतु मरवर कने मर बिल्ल मरवरे सा मजर हट करी गिरी यास्य यासनी ने रसनु पा त्रिजि वाले जय जय मरवरेजा ओ रायरा बांतो ए बंता मरवरेजा गो यम पर यम राज्यवाने गिनी किला बंद माता मगन्ने मा बला मरवरेजा ओम मणि भद्र कटके चंद्र सूर्यम कुल कुल शीत करवा बात के धड़ करवर ली करवर तिल करवर नी करवर कुमार करवर निधि करवर देव तंगान दे गुरुवा सेनवीरन्न करवर देव तंगान से में नारलो कलिपितेनि भारगतर में गतन मागे मंत्र द्वितीय रहत में गुरु वरवर